장군아, 장작 패자. 하나, 둘. 아이고, 이거 왜 같은 자리가 안 찍히고 자꾸만 다른. 하나, 둘. 아유. 최장군, 장군이. 최장군. 하나, 둘. 아이고, 이런. 아이고, 이런 사건이 있나. 아이고, 똑같은 데를 찝어야 되는데. 하나, 둘. 아유. 아유. 장군아, 너는 힘뒀다 뭐하냐. 하나, 둘. 아이, 아이, 됐다. 아이. 장군이, 이놈 자식아, 너는 힘뒀다가 뭐하고 할머니한테 장작은 맨날 패라 그래. 장군이, 하나만 더 패자. 하나만 더 하고 오늘 안에 잘 패지자. 할머니 힘드니까 니들이 알아서 좀 쪽쪽 빠개지면 안 돼? 할머니 힘든데? 자, 하나, 장군아. 하나, 둘. 하나, 다시 심호흡 한번 하고. 하나, 둘. 야, 이거는 3번이면 되겠다. 하나, 둘. 한 번 더. 하나, 둘. 아싸. 됐다. 장군아, 이 녀석아, 네가 안 해줘도 할머니가 한다. 아유, 이 녀석아, 네가 안 해줘도 할머니가 해. 여기 갖다 놓자 이제. 아이, 장군아, 네가 안 해줘도 할머니가 한다고 장작. 응? 네가 꼭 해줘야만 되는 게 아니야. 할머니가 갔다가 놓겠어. 장군아, 너 여기 좀 봐봐. 어? 너 좀 여기 좀 봐, 장군아. 할머니 장작 패는 동안 그렇게 앉아 있는 것 좀 봐. 어? 이거 되겠어, 안 되겠어? 어? 그 큰 얼굴로 할머니 장작 패는 거 안 도와주고 그렇게 앉아 있으면 돼, 안 돼? 응? 돼, 안 돼? 응? 돼, 안 돼? 이런 거라도 좀 자르고 있던가. 뭐 할머니 일을 도와줘야지. 이런 거라도 좀 하고 있던가. 응? 싫어? 싫으냐고? 아이고, 정말로. 아휴.